ครมานะครับ แต่เช้าเลยเนี่ย เอาถุงยังไปเนี่ย ไปไสท่าน สวัสดีครับ สวัสดีตอนเช้าครับ ครับ ไปไหนแต่เช้าเนี่ย โอ้ย มานี่นะ มาบ้านคุณลุงนี่นะ มีอะไรต้องทำบ้าง ขึ้นไลฟ์ยังเนี่ย ยังครับ อ้าว ลงกี่โมงเมื่อคืน ฮะ ขึ้นลงกี่โมง ดีตอนเช้าครับ เมื่อคืนครับ โย 5 ทุ่ม 6 ทุ่มหมดละ ประมาณนั้น ลืม ลืมหยัง โอ้ เอานี่ให้แอดชิดก่อน มีหยังเนาะตอนเช้านี่อ้าย เพิ่นยังบ่มาเลย ฮะ ยังบ่ออกมาเลย เดี๋ยวลงเครื่องก่อน อันนี้ปรับให้ได้ก่อน โอ้ ดูควันนะครับ เราให้ FC ดู ควันออกปากเนี่ย ควันออกปาก อู้ หนาว หนาวยัง ควันออกปากนะครับ ตอนนี้ หนาวมาก โอ้ ลุงพันธุ์เอากุญแจรถไปนะครับ ลืมกุญแจรถ บ่ได้เข้าบ้านเลย ถ้าเป็นหยัง ผมเบิ่งอยู่ โอ้ ผมหมดอยู่นี่กัน สุดยอดแล้ว สิเอาเข้าอยู่บ่นี่ ฮะ เอาไว้หั่นล่ะ เอามาใส่ เอานี่ ต้องกดเมีย พาไปซื้อข้าว อ๋อ วันนี้เกียรตินะครับ วันนี้ได้รับเกียรติมานั่งใบยางนะครับ วันนี้ได้รับเกียรติสูงสุดมานั่งใบยางของลุงพันธุ์ มาลุ้นกันว่าเราจะไปไหนนะครับ สูงสุด สูงสุด นี่นะครับ ลุงพันธุ์จะพาเราไปเลาะนะครับ ขออนุญาตเรียนเชิญครับ โอ้ ขอบคุณมากครับ โอ้ ครับผม โอ้ ซิ่งมากนะครับ ครับ เสียงรถ เสียงรถ สายซิ่ง สุดยอดนะ เฮ้ย เฮ้ย ผมเอาไว้ที่หน้าบ้านเด้อ มันเป็นตลาดบ่อลึกไหน เป็นร้านค้าบ้านนอกเฮานี่นะ อ๋อ เป็นร้านค้าตลาด ครับผม จะไปหาซื้อกับข้าวเด้อครับ พ่อแม่พี่น้อง ครับผม หาซื้อแนวกิน อยู่บ้านไหน อยู่กกตูม อ๋อ อยู่กกตูมนะครับ เดี๋ยวเรารอดูครับ โอ้ รถหรูนะครับ เปิดอันนั้นเข้าไป รถหรูนะครับ JBL นะครับ ขึ้นฮอดลุงพลเข้าไปในรายการนะ ของนอก เชื่อมต่อเลยเนี่ย บลูทูธป่ะ บลูทูธ อ๋อ เอาเวลาชาร์จแบตเด้อ ถ้าชาร์จแบตก็ เสียบ เสียบครับ นี่ อ๋อ เสียบข้างๆ อ๋อ แค่เอาบลูทูธมาแปะไว้ มันเป็นลำโพงบลูทูธ อ๋อ มาตรฐาน มาตรฐาน นี่ครับ รีวิว มันคือบ่ดังละอ้าย แบตเบิดบ่ รีวิวใบยาง อ๋อ หนีบพอดีเห็นป่ะเนี่ย เดี๋ยวมันเข้า เบ้านี่พอดี นึกว่าเอากาวติด เออ ลุงพันธุ์กำลังขึ้นไลฟ์นะครับ เข้าไปดูไลฟ์สดของลุงพันธุ์นะครับ บลูทูธได้เนาะ เบิ่งทาง เบิ่งทางเนี่ย กู้ภัยดิ แล้ว ครับ ปากปกแล้ว นี่ครับ ลุงพันธุ์จะพาไปเลาะเด้อ พ่อแม่พี่น้องมานำกันเด้อ ฝากช่องไทบ้านนอกนำนะครับ นอกเดินครับ มาแล้ว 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 มาฟังเพลงเขา เฮ้ย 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 เอามีเล่นดนตรีเปล่า มีเพลงอยู่ เรามากับต้นฉบับนะครับ ไม่ต้องกลัวว่าจะมีแต่ดนตรี ลมหนาวพัดแฮงฮ้องดอกสะแบงบนภูเหล็กไฟ เอ้า ทำไมเงียบซะ แยกเบิดบ่ บ่นี่ มาเข้านี่มันนี่บ่ดับบ่ เคยเฮ็ดอยู่ หัวใจหนาวสั่น เคยเฮ็ดอยู่บ่ เคยเฮ็ดอยู่ อ๋อ พิมพ์ไปก่อน พิมพ์ไปก่อน หอมดอกสะแบง นี่นะครับ มันขึ้นไลฟ์สดแล้วครับ เข้าไปกดไลค์กดแชร์กด ทำไมมันออกฮอนด้าซีวิคมา ฮอนด้าซีวิค มันใช้ AI มันได้ยินเหรอ ฮอนด้า หอมดอกสะแบง อันนี้ หนาวหัวใจ โอเค ต้องหาคนมาแอบอิง คิดถึงทุกคน คึดฮอดลุงพล คน บ้านกกอก เอฟซีทั่วไทยเมืองนอก บ่ลืมคิดถึงเสมอ ถึงแล้ว จากหนุ่มผู้ไทย หัวใจรักมัน ลม หนาวพัดมาอีกคราวแล้วหนอ คนที่เฝ้ารอ ต้องทนหนาวใจอีกนาน เดี๋ยวเราลงไปข้างล่างนะ ขออนุญาต นี่ส้มม่วงผัดกะเพรา อ่ะ สมทบ 100 ครับผม แกงปลาสวาย ค่ะ ใส่หน่อไม้ดอง ใส่หน่อไม้ดอง ใส่หน่อไม้ส้มบ้านเฮา แม่น อู้หู อย่าบอกไผเสี่ยวพี่น้อง อื้อหือ เอาเชฟ พากินหยัง เชฟจัดเลย โอ้ มันเผา นี่ อันนี้หมากกะทันแล้วนี่ ห้วย กะทันใหญ่ หมากกะทันใหญ่ หอมครับ เดี๋ยวเด้อ เอ้ยเด้อ ใจเย็น เดี๋ยวให้ ขอรีวิวก่อนนะครับ อันนี้หอมพี่น้องเอ้ย เห็นแต่ฮากซื่อๆ ก็ โอ้ย แซ่บแล้ว โอ้ ใส่ก้อยหอยด้วยเนาะ โอ้ย อย่าบอกไผพี่น้องเอ้ย นี่บ่หอย มื้อนี้บ่มีหอยบ่ โอ้ โอ้ อันนี้ถั่วพี่น้อง ตัวนี้นี่ อันนี้เขาเอิ้นผักหยังเอ้ย บ้านเฮานะ ผักกาดดอก กวางตุ้งปะ กินสดๆ ก็แซ่บพี่น้อง อันนี้นี่ ผักเสริมพี่น้อง ผักเสริมสะระแหน่ได้พี่น้องเอ้ย เออ อันนี้คือฮอดแกงหน่อไม้ทันทีครับ อันยัง เออ อัน อันปะ ผักสะแงะครับ ผักสะแงะ เออ ผักสะแงะเป็นญาติเดียวกันกับผักสะแงงพี่น้อง เออ อยู่ใน หอม สปีชีส์เดียวกัน เห็ด ส่วนอันนี้เป็นเห็ดบดเด้นี่ แม่นบ่เอ้ย เห็ดบดบ่นี่ เห็ดขอนขาว เห็ดขอนขาวพี่น้อง ทอดใส่ไข่นะ โอ้ย สุดยอดเลย ว้า อันนี้ห้อยโอนต้นเอนเตี้ยนอยู่นี่คืออะไร โอ้ มะเขือเทศพี่น้อง มะเขือเทศรูปหัวใจเลยพี่น้องเอ้ยนี่ โอ้ อันนี้บักนาว โอ้ย ตัวนี้เสียหูลูกไปพี่น้องเอ้ย ตัวนี้ ลูกโดด ลูกโดด กินหมดนี่สิ โอ้ย รับรอง ปลาตัวเห็นปลาแดกต้อน ปลาแดกตูแล้วตัวนี้ ปลาแดกตูบ่เอ้ยนี่ โอ้ย ปลาแดกอันนี้มันเป็นปลาแดก ปลาอย่างนั้น โอ้ ปลาใสๆ นะพี่น้อง ไก่ย่างนะครับทางนี้ ไม่มีเกล็ดครับ ปลาแดกตู สิเฮ็ดแจ่วบ่ เฮ็ดแจ่วบ่ ตำหุ่งบ่ เขาเอาหยังไปกินได้ หยังก็ได้ ส้มงัวนี่นะ จักบาทส้มงัวนี่เอ้ย สุกแล้วบ่ บาทจ้ะ สุกแล้วจ้ะ ส้มงัวเอา 30 จ้ะ อันนี้แกง แกงปลาสวาย แกงปลาสวายไปจ้ำน้ำมัน จ้ำน้ำมันแล้วก็ อันนี้เอาหยังไง กินเป็นอยู่บ่นี่ ปลา ปลา หรือเอาปลาเนาะ เอาปลาหนึ่งตัว แจ่วอยู่ใส่เนาะ แจ่วผมมี แจ่วจ้ำนะ แจ่วก็จะสำเร็จเลย เขาก็ตำ แจ่วมัน แจ่วส้มๆ นะมันแซ่บ แจ่วมะกอกเนาะ มะกอกมีอยู่ได้ ตำให้ได้บ่ ได้ ได้ค่ะ เออ ตำให้พิเศษ ตำ ตำ เลยนะ เออ สดๆ สดๆ ตำแจ่วหัวโปกเด้อ เฮ้ย หัวโปก ใส่บักกอก เออ มะกอก อันหมากพริกเด้ หมากพริกนี่ซื้อต่างหากเลย ได้ค่ะ นี่ ตำมาแบบ เอาถุงนี้เลย เอาถุงแดง เออ เอาถุงนี้ เออ ตำพริกสด ตำพริกสด เอาไป โอ้ย เจ็บแซ่บเด้อพี่น้อง วันนี้เราได้รับเกียรติอย่างยิ่งนะครับผม จากเจ้าภาพนะครับผม ทาง MU9 นะครับ เพิ่น ลุงพันธุ์พามาเปิดหูเปิดตานะครับ โอ้ เพราะว่าปกติมากกอกบ่ได้ไปไสเลย โอ้ แม่นติ อยู่แต่บ้านลุง บ่ซั่น ครับผม ถ้าบ่ออกไปงานข้างนอก ได้ เดี๋ยวเทื่อหน้าผมสิพาเลาะเลย จัดไป จัดไปนะครับลุงพันธุ์ นะครับ อันนี้ก็เป็น ครั้งแรกนะครับเนี่ย ครั้งแรก เอามาซื้อกับข้าวเช้า มีหยังก็ไปสู่กันกินพี่น้อง โอ้ พี่น้องนี่ พ้ออีกแล้ว พ้อหยังเนาะ มีความหวานมาเยือนแล้วพี่น้องนี่ อ้อย ก้อน ก้อน เออ น้ำตาล น้ำตาลอ้อยพี่น้อง นี่ของแท้นี่ อ้ กี่หนัง เออ หนังเค็มพี่น้องนี่ หนังเค็มนี่ งัวบ่ งัว เออ ควาย งัวหรือควาย ตัวนี้เป็นบัฟฟาโลครับนี่ บัฟฟาโล บัฟฟาโลเลย ถึงแม้ โอเคนะครับ คลิปนี้ลาไปก่อนนะครับ สวัสดีครับ เขาเอื้อนเลย